హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మహేష్. ఈ వీడియోలో మనం ఫాస్టర్ కంపెనీ నుంచి యాంగిల్ గ్రైండర్ అయితే అన్బాక్సింగ్ చేసి దాని పర్ఫార్మెన్స్ ఎలా ఉంది, క్వాలిటీ ఎలా ఉంది, మొత్తం అయితే డీటెయిల్గా ఈ వీడియోలో అయితే చూద్దాం. ముందుగా మనకు ఫ్రంట్ ప్రొఫైల్ అయితే టాప్ ప్రొఫైల్ అయితే ఇలా ఉంటుంది. మీకు ఫాస్టర్ లోగో యాంగిల్ గ్రైండర్ అని అయితే రాసి ఉంటారు. ఇది మోడల్ నెంబర్. మీకు ఫ్రంట్ వచ్చేసి ఫాస్టర్ కంపెనీ యాంగిల్ గ్రైండర్. ఇక్కడ మోడల్ నెంబర్ ఉంది. ఇక్కడ వాల్టేజ్ అంతా రాస్తున్నారు 220 వాట్స్ 50 హెర్ట్జ్ ఫ్రీక్వెన్సీ అని. ఇది వచ్చేసి 850 వాట్ ఉంటుంది యాంగిల్ గ్రైండర్ అయితే. మనకు 600లో ఉంటుంది, 700లో ఉంటుంది. మనకు రిక్వైర్మెంట్ని బట్టి వాట్స్ అయితే తీసుకోవాలి. ఇది 850 వాట్ అయితే ఉంటుంది. ఇది స్పీడ్ రెవల్యూషన్. ఇది మనకు బిట్ దానికి బ్లేడ్ ఉంటుంది కదా, అది 100 mm దాకా ఉంటుంది. 4 ఇంచ్ బ్లేడ్ అయితే వేసుకోవచ్చు. మనకు నట్టు ఉంటుంది, ఆ చెక్ నట్టు. ఆ నట్టు మార్చుకుంటే మనం 5 ఇంచ్ బ్లేడ్ దాకా అయితే వేసుకోవచ్చు. ఇది మనకు టోటల్గా అయితే ఇంకా మొత్తం అయితే ఇలానే ఉంటుంది. ఒకసారి ఓపెన్ చేసి లోపల ఉన్న కంటెంట్స్ ఏంది ఏమి వచ్చి అయితే డీటెయిల్గా అయితే చూద్దాం. ముందుగా మనకు ఓపెన్ చేస్తే మిషనే ఉంది. మిషను ఒక పేపర్ మాన్యువల్ అయితే ఇచ్చాడు. లోపల ఉన్న కంటెంట్స్ అయితే ఇవి. బాక్స్ అయితే పక్కన పెట్టేద్దాం. ఇది ఫ్రెండ్స్ మిషన్ అయితే మనకి ఇలా అయితే ఉంటుంది. రెడ్ కలర్లో వస్తుంది మిషను. ఇది వచ్చి మాన్యువల్, యూజర్ మాన్యువల్ ఇది. యూజర్ మాన్యువల్ అయితే పక్కన పెట్టేద్దాం. ఇది వచ్చి మనకు దీని హ్యాండిల్ పట్టుకునేదానికి. అది ఎలా ఫిట్ చేసుకోవాలో కూడా చూపిస్తాను మీకు. ఇది వచ్చి దాని స్పానర్ తీసేదానికి, బ్లేడ్ తీసేదానికి స్పానర్ ఇది. ఇది మనకు డస్ట్ పడకుండా ఆపుతుంది ఇది రేక్ వేసుకుంటే. మొత్తం మీకు ఎలా ఫిట్ చేసుకోవాలో మొత్తం అయితే చూపిస్తాను. ఓకే ఫ్రెండ్స్, ఇది ఫ్రెండ్స్ మిషన్ అయితే మనకు ఇదైతే ఫిట్ చేద్దాం. రాడ్ అయితే సైడ్లో ఉంటుంది. ఏం లేదు, నట్టు ఉంటుంది. నట్టు టైట్ చేసామంటే హ్యాండిల్ అయితే ఫిక్స్ అయిపోతుంది. ఒక్కొక్కటిగా ఫిట్ చేసి చూపిస్తాను. బ్లేడ్ కూడా ఫిట్ చేస్తాను. ఈ బ్లేడ్ అయితే ఫిట్ చేసేది అందరికీ తెలిసి ఉంటుంది. మనకు వెనకాల ఒక ఇది ప్రెస్ బటన్ ఉంటుంది. ఈ బటన్ ప్రెస్ చేశారంటే ఇది మనకు అట్టా ఇట్టా తిరగదు. అప్పుడు మనం ఈ స్పాన్ని పెట్టి లూజ్ చేసుకొని బ్లేడ్ అయితే ఫిక్స్ చేసుకోవచ్చు. దీంట్లో ఈజీగానే ఉంటుంది. బ్లేడ్ వేసేసి మళ్ళీ ఈ నట్ అయితే వేసి టైట్ అయితే చేసుకోవచ్చు. ఇది కూడా మనం ఒకసారి ఫిట్ చేద్దాం. ఇది కూడా రేకు ఈ స్క్రూ లూజ్ చేసి అయితే ఫిట్ చేసుకోవచ్చు. 4 ఇంచ్ బ్లేడ్కి అయితేనే ఇది రేక్ అయితే ఉంటుంది. 5 ఇంచ్ బ్లేడ్ వేసామంటే ఈ రేక్ అయితే తగులుతుంది, తీసేయాల్సి వస్తుంది. ఇది ఫ్రెండ్స్ ఓవరాల్గా ఇదైతే. మిషన్ మీద కూడా ఇన్ఫర్మేషన్ అయితే ఉంది. 850 వాట్ అని మనకు ఆర్పిఎం అని. ఇవి అయితే మనకు బుష్లు వస్తాయి కదా, అవి క్వాలిటీ అయితే బాగుంది ఫ్రెండ్స్. మనకు ప్లాస్టిక్ క్వాలిటీ కానీ, మిషన్ క్వాలిటీ కానీ మొత్తం అయితే బాగుంది. పర్ఫార్మెన్స్ కానీ అన్నీ అయితే బాగానే ఉంటాయి. ఆల్రెడీ డ్రిల్లింగ్ మిషన్ అయితే బుక్ చేశాను, అందుకనే సేమ్ కంపెనీలో ఇదైతే బుక్ చేశాను యాంగిల్ గ్రైండర్ అనేది. ఇక్కడ బటన్ వస్తుంది, ఆన్ ఆఫ్ బటన్ అనేది. కింద ఇప్పుడు కానీ మిషన్ కొనే ముందు కింద బటన్ ఉండేది తీసుకోండి. ఇంకొకటి ఇక్కడ వస్తుంది బటను, అది మీకు బ్లేడ్కి టచ్ అయ్యే అవకాశం ఉంది ఏలు. ఎప్పుడు కానీ కింద వచ్చేది మాత్రమే తీసుకోండి, ప్రిఫర్ చేయండి. ఇది ఫ్రెండ్స్ ఓవరాల్గా అన్బాక్సింగ్ అయితే. దీని రివ్యూ అనేది వాడిన తర్వాత కొన్ని రోజుల తర్వాత అయితే ఇస్తాను. అన్బాక్సింగ్ అయితే క్వాలిటీ అయితే బాగుంది. ఫాస్టర్ కంపెనీ తీసుకోవచ్చు ఫ్రెండ్స్, బాగుంటుంది. చాలామంది అయితే యూజ్ చేస్తున్నారు ఈ కంపెనీ. ఇది కూడా బాగుంటుంది. ఎవరైతే ప్లంబింగ్ వర్క్ చేస్తుంటారో, ఎలక్ట్రికల్ వర్క్ చేస్తుంటారో వాళ్ళైతే దీన్ని అయితే యూజ్ చేయొచ్చు. ఇది ఫ్రెండ్స్ ఓవరాల్గా ఈ వీడియో నచ్చినట్టయితే ఖచ్చితంగా లైక్ చేసి మన ఛానల్ అయితే సబ్స్క్రైబ్ సపోర్ట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాబాయ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ స్టే ట్యూన్.